음식을 전자레인지에 들 때 랩으로 덮는 이유는 정말 간단해요. 첫째, 수분을 유지하기 위해서인데요. 랩이 없으면 음식이 마르고 맛이 없어질 수 있어요. 둘째, 열이 고르게 전달되도록 도와줘요. 랩이 있으면 음식의 온도가 균일하게 올라가서 뜨겁고 맛있게 데워지죠. 셋째, 음식이 튀는 걸 방지해 주는데요. 랩이 없으면 전자레인지, 아니 엉망이 될 수 있어요. 마지막으로 랩은 냄새가 섞이는 것도 막아주니까 여러 음식을 동시에 들 때 유용하죠. 이렇게 랩을 덮는 건 단순한 습관이 아니라 맛과 청결을 지키는 스마트한 방법이에요.